హాయ్ ఫ్రెండ్స్, ఈరోజు వర్షం కారణం వల్ల మా షూట్ అయితే ఆగిపోయింది ఫ్రెండ్స్. వర్షం చూసుకుంటున్నట్టయితే ఇక్కడ 24 degrees Celsiusతో వర్షం అయితే పడుతుంది ఫ్రెండ్స్. ప్రిసిప్ 100%, హ్యూమిడిటీ 94%, విండ్ వచ్చేసి 19 km/h అంట ఫ్రెండ్స్. ఈ గాలికి అయితే నేను ఎగిరిపోవడం అయితే గ్యారంటీ. ఈ ఈ వెదర్కి అయితే నాకు పిచ్చ ఆకలేస్తుంది ఫ్రెండ్స్. వేడిగా బిర్యానీ తినాలని ఉంది. మీ ఊరిలో క్లైమేట్ ఎలా ఉందో కామెంట్ బాక్స్లో పింగ్ చేయండి ఫ్రెండ్స్. ఈ వీడియో అయితే చాలా ఇంట్రెస్టింగ్గా ఉండబోతుంది. స్కిప్ చేయకుండా ఫస్ట్ నుంచి లాస్ట్ వరకు అయితే చూసేయండి. అలాగే ప్లీజ్ సబ్స్క్రైబ్ టు అవర్ UGTV. ఇలాంటి మంచి వీడియోస్ ఎన్నో వస్తాయి. నేనైతే జొమాటోలో ఆర్డర్ పెడదాం అనుకుంటున్నాను. జొమాటో యాప్ ఓపెన్ చేశాను. కాకపోతే మనం ఆర్డర్ చేసే హోటల్ అట్లా అల్లాటప్ప హోటల్ ఉండకూడదు. అందుకని ద ఫేమస్ రెస్టారెంట్ అయిన హైదరాబాద్ ప్యారడైజ్ బిర్యానీ తిందాం అనుకుంటున్నాను. చూద్దాం మా ఊర్లో ఎలా ఉండబోతుందో నాకైతే తెలియదు. టేస్ట్ అయితే చేయలేదు. హైదరాబాద్లో అయితే తిన్నాను. సూపర్ అంటే సూపర్గా ఉంటుంది. అయ్యో అనుకున్నదొక్కటి అయినది ఒక్కటి, బోల్తా కొట్టిందిలే బుల్బుల్ పెట్ట. నో డెలివరీ వ్యాలెట్ ఫోన్. చూసారా ఇక్కడ, డెలివరీ డ్యూ టు రెయినీ వెదర్, యూ విల్ బీ ఏబుల్ టు ఆర్డర్ యాజ్ సూన్ యాజ్ వీ ఫైండ్ వన్. ఈ వర్షానికైతే జొమాటో వాళ్ళు అయితే ఆ ఫుడ్ అయితే డెలివరీ అయితే చేయరు ఫ్రెండ్స్. మీరు అనుకున్న హోటల్లో ఆర్డర్ చేయాలనుకుంటే వర్షంలో మటుకు ఆర్డర్ చేయబాకండి. వర్షం తగ్గాకైతే ఆర్డర్ చేయండి. ఈ వర్షానికి ఏం చేస్తారంటే, ఒక తపేలా తీసుకోండి, అందులో నీళ్లు పోసేయండి. ఫస్ట్ అయితే స్టవ్ అయితే వెలిగించండి ఫ్రెండ్స్. మర్చిపోయాను, అది ఆ పాయింట్ అయితే చెప్పడం మర్చిపోయాను. వేడి నీళ్ళు అయితే పెట్టుకొని చక్కగా క్లైమేట్ చూస్తూ తాగుతూ ఎంజాయ్ చేయండి ఫ్రెండ్స్. అదిరిపోతుంది.